ފަށަމެއް އިސްމުފުޅުގެން ވަރަށް ފަށްފަށުން އެތައް ޙަމްދަކުން ޙަމްދު ކުރުމަށްފަހުން ލިޔަން ބަސްތަކެއް ތެދު ބަހުން އޭގެ ދީނަމަން މިތުރުނޭ އަދުމަ މަޤުތަލް ޢަލީ. ޞަލާތާ ސަލާމާއި ލެއްވުން އަދާ ރަސޫލާގެ މައްޗަށް ނިކަން ރުއްސަވާ. ނުވަކިވާ ގޮތުން ހެޔޮވިހާ އާލުނާ އެކީ ވާނެހެން މާތް އެ އަޞްޙާބުނާ. ހަތަރުވަނަ ޚަލީފާގެ ވާހަކަ ޝަހީދުވުމުގެ އަމުނަމޭ ފަތިވަރެއްހެން އަގީދު. އެ ވާހަކަ ރިވާވެވުނުހާ ތެދު ބަހުން ލިޔަން ފައްޓަނީ މިތުރުނޭ ޅެން ބަހުން. ތެރޭ ނަހުރުވާނުގެ ދެތިން ޚާރިޖުން ނުރައްކާވެ ޖާނާ ފިލަން ދިޔަ ބިރުން. އައޭ ޙައްޖަކާގެން ނިޔަތް ދިން ފަހުން އަމާންކަން ސަލާމަތްވެ ލިބުމަށްފަހުން. ދުވަސްކޮޅު ތެރޭ މިބުނި އެއްދުވަހުގާ ޙަރަމްފުޅު ތެރޭ އެއްވެ މަޖިލީސް ވެފާ. މި އުއްމަތުގެ މާތް ސާހިބުންނާ މެދަށް ނުޙައްގުން ގެނައި ހުތުރު ބަސްތައް ދުލާ. ފަހުން ކޮށްފި ތިބެ ނަހުރުވާނުގެ ހަނދާން އެތާ މަރުވެ ދިޔަ ޚާރިޖުން ކޮން ހަދާން. ކެރޭނޭ އެމީހެއް މަރަން މަރު ހިފާ އެމީހުންގެ މައްޗަށް ކަމެއް ހެޔޮކުރާން. މި މީހުން ތެރޭ އިބުނު މުލްޖަމް ސަގީ އެތަން ވަޅުކޮޅަށް ތެދުވެފާ ބުނެގަތީ. ޢަލީ މުރުތަޟާޔަށް ފުދޭނީ މަށޭ، ގަތުލުކޮށް މަރާ ނެތި ކުރާނީ މަށޭ. ދެވަނަޔަށް ބުރުކު ތެދުވެފާ ބުނެގަތީ، މުޢާވިޔަތު ގޮސް ގަތުލުކޮށްފާނަމޭ. ޢުމަރު އޭގެ ފަހުގާ ބުނީ އިނދެ އެތާ މަށޭ އިބުނު ޢާޞޯ ކުރާނީ ދިމާ. ފަހުން ކަނޑައަޅާފާ އެތާ އޮތް ރެޔޭ އެކަންކަން ހިނގާނޭ އެކީ ސާޢަތޭ. ހިސާބަށް މި ސައްލާ އަވަދިކޮށް ހަދާ ހިނގައްޖޫ އެ ވަކިވަކި ވެގެން އުފަލުގާ. ޢުމަރު ބުނި ބަކުރު މަގު ހިފީ މިސްރަށޭ، ބުރުކު ގަސްތުކޮށްގެން ދަނީ ޝާމަށޭ. މަގީ އިބުނު މުލްޖަމުގެ ދާންވީ މިޔޭ، ދިމާޔަށް އެ ކޫފާ ފުރާގެންފިޔޭ. ހިނގާ ދަތުރުކޮށް ގޮސް ވަރަށް އަވަހަކަށް ވަނޭ ސަހުރު ކޫފާގެ ގޮސް ރަށުތެރަށް. ހުރެއްޖެ ހިތުގެ ވަންހަނާ ސިއްރުކޮށް، ޚަޒާނާ ތެރާ ބަނޑުގެ ލާ ބަންދުކޮށް. އެއިން ދެކެފި ގެޔަކުން ރިވެތި ޒުލްހަނެއް، ގިތޯމޭ ކިޔާ ޚާރިޖީ އަންހެނެއް. މިކަނބުލޯ ގެޔަކު ދެކިވަރުން ވީ ހިތާ، އިނދޭތޯ އެހީ ދެން ނިކަން ލޮބުވަތާ. މަގޭ ގިނި ހިތަށް ފިނި ލިބޭ ދުވަހަކީ، އުފާކޮށް އުޅޭނޭ އެޔޭ ދުވަހަކީ. މަގޭ އަދި ދެ މިތުރުން އެހެން މިސްރަށާ، ހިނގައްޖެ މި ގޮތުގާ ހިނގާ ޝާމަށާ. އެ ސާހިތަކު ލިބިދާށިއޭ ތެދު ޚަބަރު، ހިތަށް ފިނިވެދާނޭ އުފާވެރި ޚަބަރު. ގިތޯމީ އުފަލުގާ އިބުނު މުލްޖަމަށް އެހެން ލާފި މީހަކު އެހީތެރިޔަކަށް. ކިޔާ ފުދުނު ނަމައީ އެކަންތައް ފަހުން މި ބުސްތާނުވާ ކާށެ މޭވާތަކުން. އެޔަށްފަހުވި ބައްދަލު އިބުނު މުލްޖަމާ ސަބީބޭ ކިޔާ އިހުގެ ރައްޓެއްސަކާ. ދެމީހުން ދެމެދު ދެކުނު ވާހަކަޔަކުން ބުނީ އިބުނު މުލްޖަމް މިހެން ހީލަތުން. ކެރޭނޭހޭ ބައިވެރިވެދިނުމަށް ކަލޭ ދެ ދުނިޔޭގެ މާތްކަންކަމަށް ހުރި ލިބޭ. ޢަލީ މުރުތަޟާ ގަތުލު ކުރުމާ މެދަށް އެދެންޏާ ނިކަން ދޭށެ ވައިގެން މަށަށް. ވަރަށް ބޮޑު ނުބައި ގަސްތެކޭ ތިޔަ ކުރީ ދިމާޔަށް އިބުނު މުލްޖަމާ ހުރެ ބުނީ. އެހެން ކޮންމެ މީހެއްގެ ގަތުލަށްވުރެން ޢަލީ މެރުމުގާ ފާފަވޭ ބޮޑުވެގެން. އެއީ މީހައޭ ފުރަތަމައިން ކަލިމަ ކީ ކުރިން އިސްވެގެން ސަޖިދަ ކުރި ނަމަ މިދީ. ރަސޫލާގެ ދަނބިދަރިކަލުން އަދި އެއީ ދެ ސިބުތުންގެ ބައްޕާފުޅޭ ޢަލީ. ބުނީ އިބުނު މުލްޖަމު ފިކުރު ކޮށްބަލާ، ދުވަސް ނަހުރުވާނުގެ ހަނދާން ކޮށްބަލާ. ކިތައް ޞާލިޙުންނާ ކިތައް އަޅުވެރިން ނުހައްގުން އެތާނގާ މެރުއްވީ ޢަލީ. ސަބީބުގެ ބަހަށް ރައްދުކޮށް ހުއްޖަތުން ބަޔަށް ވެއްދިޔޭ އޭނަވެސް ހީލަތުން. އެހީ ދެން ކޮބާ އަންނަ ގޮތް ވިސްނުމަށް ޢަލީ މުރުތަޟާ ގަތުލު ކުރުމާ މެދަށް. މަ ހުންނާނަމޭ ފަތިހު މިސްކިތް ދޮށަށް ވަޑައިގަންނަވާ ބަލަބަލާ ވަގުތަކަށް. އެޔަށްވުރެ ލަފާ ތަންވަޅެއްވާނެހޭ ފިލާ ހުރެ ކަނޑިން މަރުގެ ރަހަ ދޭނަމޭ. 27 ހުކުރު ރޭ މިތިން ފާސިދުން ގިތޯމުގެ ގެޔަށް ދިޔަ އެ ރަމްޟާން މަހުން. ބުނޫ އޭ މީއޭ އަހުރެމެން ތެދޭ އެކަންތައް ކުރާން ގަސްތުކޮށް ނިންމިރޭ. ހިނގައްޖޭ މިތިން ފާސިދުން ދެން ހިނގާ ފަތިސްވާ ވަގުތު ކައިރިވާ އިރު ބަލާ. ނަމާދަށް ނުކުމެލައްވަވާ ދޮރުކޮޅާ ދިމާގާ ތިބެއްޖޯ އެ ސިއްރުން ފިލާ. އެރޭ ތަންވި އަރިފުޅުގެފާނަށް ޢަލީ ވަޑައިގެންވެ އަވަހާރަފުޅުވެސް ނައީ. ފަޖުރު ލާން އުޅެނިކޮށް މެރުނު ލޯތަނާ ފެނިއްޖޭ ނިދީގާ އިތުރު މުޞްޠަފާ. ވަރަށް ފަށްފަށުން ދެންނެވީތީ އެތާ ނިކަން ދަތި ތުރާ ލިބި ހުރީމޭ އެތާ. ފުށުން އުއްމަތުގެ މީސްތަކުން ސާހިބާ މިހާރަކު ނެތޭ ދެން ކެތެއްވާން އަޅާ. ދެވުނަތީ ނިދީގާ އުފާވެރި ޚަބާރު އެއިން ފިއްލަވާނޭ އެ ޝާހިތު ޚަބާރު. އެރޭ ދެން ނަމާދޭ ކުރަން ފެއްޓެވީ ފަތިސް އަލިވެލާން ދެން އެހެން އިންނެވީ. ފަޖުރު ލީތަނާ މިސްކިތާ އަތްދިމާ ނުކުމެ ގަނޑުވަރުން ގެންނެވީ ހިންގަވާ. އަޔޭ އެހިނދު އަސްދޫނިތައް ވާ އަޅޭ އަރާ ބެއްދި ކުރި އަދި ނިކަން ލާ ހަޅޭ. ހިނގުން ކޮށްފި ދަތި ފައިދޮށަށް ވަދެ ހަދާ ނުލާހިކު އަސަރު ހުރި އަޑުން ރޮއެ ގޮވާ. ވިދާޅުވި ރޮނިއްޔޭ މި ސޫފީން ބިރުން އިވޭނީ ފަހުން ރޯ އަޑޭ މީސްތަކުން. އަރާ ދޮރުކޮޅާ ހަމަވަޑައިގެންތަނާ ސަބީބުގެ ކަނޑިން އެތިފަހަރު ލީ އަޅާ. ނުޖެހުނޭ އެތިފަހަރަކުން ހަށިކޮޅާކު އެގޮސް ލާގަތީ ދޮރުކަނީ ގޮސްތަނާކު. ފަހުން އިބުނު މުލްޖަމުގެ ކަނޑި އެއްލިޔޭ މިހެން އަދި ކިޔާފާ ގޮވާވެސް ލިޔޭ. ހުކުމް ދޭވަތާއިންގެ ކިބަޔަށެ ވަނީ އެހެން މީހަކަށް ނޫން އެނގޭނީ ޢަލީ. އެ އެތިފަހަރު ގޮސް އެޅުނެ ނިއްޕުޅުމަތީ ދެ ކަންފަތްޕުޅާ ދިޔައެ ހަމަޔަށް އެކީ. ސިކުނޑި ފޮޅުވެގެން ކަތި އެ ކަނޑި ދިޔަ ގޮތުން ވަޑައިގެންނެވީ ވެއްޓިވީ ތަދުފުޅުން. މިތިން ދުސްމިނުން ކޮށްފުމަށްފަހު އެކަން ފެށީ ދެން ދުވާށޭ ސަލާމަތްވުމަށް. ހިފާ އިބުނު މުލްޖަމު ކަތުން ގެންފިޔޭ އެތާނގާ އެތަން ވަޅުމެ ބަނދެލާފިޔޭ. ދިޔާ ގެޔަށެ މަރުދާނު ދުވެފާ ވަރަށް އުޅުނެ ފޮރުވުމަށް ކަނޑި ވަރަށް އަވަހަކަށް. އެތަން ދެކެފި މީހަކު ގަތުލުކޮށްފިދޭ، އެތަން ވަޅުމެ މަރުދާނު ލަސްވެސް ނުގެ. ސަބީބަށް ގޮތީވީ ފެށިއްޔޭ ދުވާން، ކަނޑިން މީސްތަކުން ހާވިޔާ ކޮށްފިލާ. އެހިނދު މީސްތަކުން އެއްވެ ބޮނޑިވެއްޖެޔޭ، އެ ބޮނޑިވަރު ތެރޭގާވެ ގެއްލިއްޖެޔޭ. ފަހުން ގެންނަވާ އިބުނު މުލްޖަމު ޢަލީ، މިއީ ކޮން ކަމަކު ކުޅަ ކަމެއް އެއްސެވީ. ނުވޭހޭ ކަލޭއަށް މަގޭ ހެޔޮކަމެއް، މިއަށްވުރެ ކުރާކަން އެހެން ދެރަކަމެއް. ކުރީމޭ އެ ކަނޑި ތޫނު 40 ފަތިހު، އެސޮރު ދެންނެވީ ހުރެ އެތާނގާ އަރީހު. މިޔާ އަދި ކުރީމޭ ގަތުލު އެ ވެވޭ، ނުބައި އެންމެ މީހެއްގެ ހައްގުން ތެރޭ. ވިދާޅުވި ކަލޭ ގަތުލު އެއްވެ ވެވޭ، ނުބައި މީހަކަށް އެންމެ ވާނޭ ކަލޭ. އޮތީ ދީނުގާ ނަފުސަކަށް ނަފުސެކޭ، މަދެއް މަރުވިނަމަ ހައްގު ހިފެވޭނެޔޭ. ވިދާޅުވި ކަރުނަ ފޮދު އަޅުއްވާ މިހެން، އިބުނު މުލްޖަމާ އުއްމު ކުލްސޫމު ދެން. ގަތުލު ތިޔަ ކުރީ ދުސްމިނާ އޭ ކަލޭ، ޚަލީފާ އެ އުއްމަތުގެ މާތް ދޭވަތާ. ނުވާނަމަ ބިރެއް މާތް އެ ބައްޕާފުޅާ، ރޮނީ ކީއްވެގެން އޮއްސަމުން ކަރުނަތައް.